ஷானக்கன் மந்திரிமா கௌரவ அமைச்சர் அவர்களே, கடந்த வாரம் மட்டக்களப்பிலே பிப்ரவரி மாதம் 20ஆம் தேதி ஒரு வாள்வெட்டு குழுவால் ஒரு வாள்வெட்டு நடந்தது. பாரிய அச்சத்திலே மக்கள் நேற்றைய தினம் காலையிலேயும் கூட இன்னும் கைதுகள் நடக்கின்ற ஆர்ப்பாட்டத்தில் ஈடுபட்டார்கள். அதனைத் தொடர்ந்து நேற்று இரவும் ஒரு வாள்வெட்டு குழு வந்து மட்டக்களப்பு நகரத்திலே வாள்வெட்டு செய்திருக்கு. ஜனாதிபதி சொன்னார் மட்டக்களப்பிலேயும் இவ்வாறான விடயங்கள் நடக்கலாம் என்று இந்த பாதாள உலகத்தினுடைய குழுக்களால். அந்த வகையிலே இந்த விடயம் தொடர்பாக உங்களுடைய அவசரமான கரிசனை எடுத்து இதுக்கு ஒரு முடிவு கொண்டு வர வேண்டும் என்றதான் நான் கேட்டேன். මෙන්න මේ ටික විතරයි අහන්න උනේ. ඔබතුමා මේ සභාව තිරුකුණාමලේ ඉස්පිරිතාලේ MS වගේ මෙහෙවන්න යනවා නේද මේ ප්‍රශ්නේ. බොහොම ස්තුතියි. ගරු අච්චුන මන්ත්‍රීතුමා කතානායකතුමා සමාවෙන්න මම හැසිරෙන විදියට පළවෙනිම සමාවෙන්න නම් ඔයගොල්ලෝ අපේ කතා කරන්න දෙන්නේ නැත්තේ කරුණාකරලා අහන්න ට්‍රින්කෝමැලි හොස්පිටල් එකේ බේස් හොස්පිටල් එකක් තියෙනවා. ඒ හොස්පිටල් එකේ ඉන්න ડોක්ටර් කෙනෙක් හරිද ලෙඩ් උඩ ගහලා ඒක වීඩියෝ කරලා මාධ්‍යයට දාලා තියෙනවා. කරුණාකරලා ඒක පොඩ්ඩක් බලන්න. ඒ ડોක්ටර් දැන් ඒ ડોක්ටර් දවස් 4ක් අදාළ කරුණාත්මා මේ අදාළ 4ක් ඔබ අදාළ ඔබ 22 27 2ට දැරි සභා කල්තබන අවස්ථාවේදී මේ කතා කරන්නේ මේක මේ මාතෘකාට ගන්නව කාරණාවක් නෙමෙයි මෙතෙන්දී. ගරු සභානායකතුමා